แล้วค่อยสิสวัสดี สวัสดีครับท่านผู้ชม มื้อนี้พาครีเอเตอร์ท่านมาดมาเที่ยวถ้ำครับ นี่คือทางเข้าถ้ำพระภูดานหลวงนี่ นี่ท่านมาด ท่านมาดหันกล้องมา เดี๋ยวจะแนะนำได้ นี่คือเป็นทางเข้าถ้ำพระเลยนี่ อันนี้ก็แม่นได๋ทางเข้าถ้ำ ทางเข้าถ้ำใส่หลักสิมีหมากขนุนหรือหมากอันนี้ได้ หมากมี่ หมากมี่พี่น้องนี่ ไปท่านมาด เทียบพาไปเข้าถ้ำได้เลย ตามหลังมา ตามหลังมา นี่ก็คือถ้ำพระในตำนานเลยพี่น้องนี่ ถ้ำพระภูดานหลวงเหรอนี่ หรือว่าวัดยาคูติ๊ก นี่คือทางเข้าถ้ำพี่น้อง ทางเข้าถ้ำเลยนี่ ตามหลังมาเลย มื้อนี้ให้ท่านมาดได้มาเป็นผู้ตากล้อง ตากล้องพี่น้องนี่ มาถ่ายถ้ำพระภูดานหลวง บ้านอ่าง ตำบลนาตาล อำเภอเต่างอยเลย เข้าไปทางในนี่เห็นพระท่านมาด เดี๋ยวสักหน่อยท่านจะเห็นพระเด้อ พระเก่ามีองค์เดียวนะ พระเก่ามีองค์เดียว มาตามหลังมา นี่แหละคือถ้ำพระแหละนี่ เอาค่อยๆย่างมาท่าน นี่แหละคือถ้ำพระในตำนานแหละนี่ แต่ก่อนนี่หม่องนี่ท่านมาด พระสิหลายได้ พระไม่ยอ พระหยังก็หลายมา อันหายังมาสงกรานต์เดือน 5 เดือน 5 นี่ สิมียาคูยาซามาสงกรานต์ได้ แต่มีหม่องเดียวนี่ล่ะ มีพระโบราณ พระตะกี้ตะเก่า นี่คือพระตะกี้ตะเก่ายังองค์เดียวเท่านี้ นี่คือพระโบราณแหละนี่ พระโบราณ อยู่บริเวณถ้ำพระภูดานหลวง หรือว่าสำนักสงฆ์พระอาจารย์ติ๊กแหละนี่ นี่แหละคือถ้ำพระในตำนานได้ ผู้ข้าพามาชม พามาชมถ้ำชมเหวพี่น้องมื้อนี้ แล้วก็อันนี้ก็จะมีหินเนี่ยเขาเจ้ากองไว้ บ่รู้ว่าจะกองไว้ในนี่ เขาเจ้ากองไว้ในหิน มาครับ มาหน่อยพี่ มาสิ มาทางนี้ นี่ก็จะเป็นถ้ำนะท่านมาดผู้ เป็นบ่อ ลงไปหั่นก็จะเป็นถ้ำใหญ่ได้ผู้ หากบ่เข้าไปแล้วท่านมาดเนี่ยมันมืด ย้านนี่ ถ้ำใหญ่ได้ อันนี้ก็หินนี่ก็แบบนี้ได้นี่ จักไผนี่มาตั้งไว้นี่ นี่บริเวณถ้ำพระภูดานหลวงนี่สวย เลี้ยวแล้วหน้าผาสวยงามได้ท่านมาดผู้ แล้วก็เลี้ยวพอดีก็คักได้นี่ท่านกล้อง นี่เสือขึ้นไปบริเวณหน้าผา หน้าผา สวยไหมท่านมาด สวยไหม สวยครับ นี่ล่ะ คือถ้ำพระในตำนาน ถ้ำพระภูดานหลวงแหละนี่ เรียกว่าบริเวณวัดพระอาจารย์ติ๊ก นี่ ที่นี่เขาเจ้ากองไว้ตั้งนานเบิ่งเดียวนี่ นี่แหละคือถ้ำพระในตำนาน เห็นบ่ ต้นไม้เกิดในพลานหิน อันท่านมาด ท่านมาดนี่ ชมแล้วเป็นทิวทัศน์สวยงามเนาะท่านเนาะ ครับ นั่นใดก็ สวยครับ ขอบคุณครับทุกท่านครับที่เข้าชมถ้ำพระภูดานหลวง บ้านนาตาล ตำบลนาตาล จะได้ขอกล่าวคำว่าสวัสดีครับ